វិជប៉ដេវតកាឈូជាកម្លាំងចលនាខ្មែរដើម្បីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញទើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យបោះឆ្នោតក្នុងពេលបច្ចុប្បន្នក្រោមការគៀបសង្កត់ពីសំណាក់ចៅឈ្លានពានគឺជាតិយើងស្លាប់ងើបបាបោនៃចៅឈ្លានពានគឺជាតិយើងរស់ខ្ញុំបាទពូចលនៃបដិវត្តកាឈុកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈុកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិដែលតាក់ទងស្ថានភាពនយោបាយនៅកម្ពុជាទី1នៅអន្តរជាតិក្រោយពីលោកត្រាំបានប្រកាសជាញឹកញាប់ថាកិច្ចព្រមព្រៀងបរមាណូដែលមហាអំណាចបានធ្វើជាមួយអ៊ីរ៉ង់គឺជាកិច្ចព្រមព្រៀងដ៏មហាគ្រោះថ្នាក់អ៊ីស្រាអែលក៏បង្ហាញភស្តុតាងថាអ៊ីរ៉ង់បានពុតផោមហាអំណាចដើម្បីសម្រេចបានកិច្ចព្រមព្រៀងបរមាណូនេះដោយអ៊ីរ៉ង់បានបំបិតបំបាំងលក្ខស្ថានភាពពិតជាសក្តានុពលនៃភាពបរមាណូនៅអ៊ីរ៉ង់តែអ៊ីរ៉ង់ប្រកាសថាបើនៅថ្ងៃ12ឧសភា2018សហរដ្ឋអាមេរិកដកខ្លួនចេញពីកិច្ចព្រមព្រៀងបរមាណូនេះអ៊ីរ៉ង់ក៏នឹងដកខ្លួនចេញពីកិច្ចព្រមព្រៀងនេះដែរហើយនឹងមិនយល់ព្រមចូលចែកគ្នាឡើងវិញដើម្បីបន្ថែមអ្វីៗទៅលើកិច្ចព្រមព្រៀងកាលពីឆ្នាំ2015នោះឡើយបន្ទាប់ពីធ្វើទស្សនកិច្ចនៅប្រទេសអូស្ត្រាលីប្រធានាធិបតីបារាំងលោកម៉ាក្រុងបានទៅដល់ទឹកដីនូវែលកាលេដូនីដែលក្នុង6ខែទៀតនឹងរៀបចំធ្វើប្រជាមតិបោះឆ្នោតឬយកឯករាជ្យភាពចេញពីប្រទេសបារាំងឬក៏ឋិតនៅជាមួយប្រទេសបារាំងសភាអាក់មេនីពំបានបោះឆ្នោតឬមេដឹកនាំបកប្រឆាំងឲ្យធ្វើជានាយករដ្ឋមន្ត្រីទេលោកប៉ាស៊ីនយ៉ងថ្លែងថាគឺជាការមើលងាយឆន្ទៈនៃពលរដ្ឋអាក់មេនីងហើយប្រកាសឲ្យប្រជាជាតិធ្វើពហិការស៊ីវិលមិនគោរពរដ្ឋអំណាច La désobéissance civile មានការបិទផ្លូវនានាទៅអាកាសយានដ្ឋានទៅកាន់ស្ថានីយ៍រថភ្លើងចូលទៅរដ្ឋធានីអាក់មេនីយេរេវ៉ាន់ពលគឺគ្រប់ទិសទីត្រូវបានកាត់ផ្តាច់មួយថ្ងៃក្រោយមកលោកប៉ាស៊ីនយ៉ងប្រកាសឲ្យប្រជាពលរដ្ឋបញ្ឈប់សកម្មភាពមិនស្ដាប់បង្គាប់រដ្ឋអំណាចនេះដោយពោលថាការគាំទ្រពីប្រជាជាតិអាក់មេនីប៉ុណ្ណេះវាគ្រប់គ្រាន់សម្រាប់លោកឡើងធ្វើជានាយករដ្ឋមន្ត្រីនៅអាក់មេនីហើយតែប្រជាជាតិខ្មែរមានសមត្ថភាពលទ្ធភាពធ្វើសកម្មភាពមិនគោរពរដ្ឋអំណាចអាខ្វាក់ហ៊ុនសែនបានជោគជ័យឬទេព្រោះទាំងអន្តរជាតិទាំងអ្នកនយោបាយស្នេហាជាតិគឺគេថាត់នៅជាមួយប្រជាជាតិខ្មែរគណៈកម្មការអឺរ៉ុបនិងសភាអឺរ៉ុបបានជួបប្រជុំគ្នាបិទទ្វារកាលពីថ្ងៃ25មេសា2018ហើយសម្រេចថានឹងបញ្ជូនតំណាងទៅអង្គការពីអ្វីៗដែលកើតមាននៅភ្នំពេញមុននឹងសម្រេចចិត្តលុបឬមិនលុបប្រព័ន្ធអនុគ្រោះពន្ធ EBA លើកម្ពុជានៅប្រទេសអេស្ប៉ាញចលនាអេតាដែលរាប់ទសវត្សរ៍មកហើយទាមទារយកឯករាជ្យតំបន់បាស្កពីប្រទេសអេស្ប៉ាញបានប្រកាសបិទចលនានេះជាស្ថាពរតែលោកនាយករដ្ឋមន្ត្រីប្រទេសអេស្ប៉ាញបានប្រកាសថាចលនាអេតានឹងពំរួចពីទណ្ឌកម្មតាមច្បាប់ជាធរមាននោះឡើយនៅសហរដ្ឋអាមេរិកក្នុងបណ្ដឹងសំរងស៊ីតុលាការក្រុងសាន់ហ្វ្រង់ស៊ីស្កូបានសម្រេចតាមរយៈសម្ដីចៅក្រមសាលីគីមថានឹងបញ្ជាឲ្យ Facebook ផ្ដល់ទិន្នន័យខ្លះៗឲ្យសំរងស៊ីដើម្បីគាត់អាចការពារខ្លួនពីការចោទប្រកាន់របស់ហ៊ុនសែនថាគាត់បានបរិហាគេហ៊ុនសែន
ៅសហរដ្ឋអាមេរិកលោកត្រាំបានសម្រេចលើកការអនុវត្តពន្ធដាច់ថែបលើអឺរ៉ុបលើកាណាដាលើមិចស៊ិចរហូតដល់ថ្ងៃ1មិថុនា2018ចំណែកសាធារណរដ្ឋដូមីនិកតែមានប្រជាជនជាង10លាននាក់ក្រោយពីមានទំនាក់ទំនងជាមួយចិនតៃវ៉ាន់ជាង77ឆ្នាំមកបានសម្រេចចិត្តធ្វើទំនាក់ទំនងទូតជាមួយប្រទេសចិនដីគោកវិញនៅក្នុងលោកនៅមានប្រទេសជិត20ទៀតដែរដែលកំពុងបន្តទំនាក់ទំនងទូតជាមួយចិនតៃវ៉ាន់សូមបញ្ជាក់ថាចិនដីគោកបេកាំងតែងបង្ហាញគោលនយោបាយរបស់គេថាដីតៃវ៉ាន់គឺជាអាណាខេត្តរបស់ប្រទេសចិនពុំមែនជាប្រទេសឯករាជ្យទេនៅឥណ្ឌាក្នុងរដ្ឋពុតដរប្រទេសខ្យល់ព្យុះធូលីដីដ៏ខ្លាំងក្លាមួយលាយជាមួយភ្លៀងផងបានសម្លាប់មនុស្ស97នាក់និងធ្វើឲ្យមានរបួសជាង100នាក់នៅស្រុកខ្មែរនយោបាយឆ្នះឆ្នះរបស់អាខ្វាក់ហ៊ុនសែនបានបង្កើតព្រឹត្តិការណ៍លបផ្លែកផ្លែកជាថ្មីទៀតដូចជាវាបានដោះលែងញឹកបនឆាយឲ្យនៅក្រៅឃុំគឺដើម្បីឲ្យញឹកបនឆាយធ្វើជាប្រធានគណៈបកគ្រប់រួមជាតិហើយចូលរួមបោះឆ្នោតកំដរលបាយនយោបាយស្ពិនផ្លែករបស់អាខ្វាក់ហ៊ុនសែនម្ដេចក៏អាខ្វាក់ហ៊ុនសែនវាមិនលើកលែងទោសឲ្យអ្នកស្រីទេពវណ្ណីផងនយោបាយឈ្នះឈ្នះរបស់អាខ្វាក់បែបនេះគឺដើម្បីពង្រឹងអំណាចវាអំណាចគ្រួសារវាអំណាចបកពួកវាអំណាចចវាយវាបន្តទៀតដើម្បីប្រឆាំងនយោបាយឈ្នះឈ្នះរបស់អាខ្វាក់ហ៊ុនសែនសំរងស៊ីអំពាវនាវឲ្យអ្នកគាំទ្រចែកខិតតបាំងរាប់ម៉ឺនមានន័យថាទី1បើទៅបោះឆ្នោតគឺនាំគ្នាទៅគាំទ្របកប្រជាជនហ៊ុនសែនក្បត់ជាតិបើមិនទៅបោះឆ្នោតគឺគេគាំទ្របកសង្គ្រោះចោលក្នុងចិត្តគំនិតរបស់គេបដិវត្តការឈូកបានអំពាវនាវជាយូរមកហើយថាប្រជាជាតិមិនត្រូវនាំគ្នាធ្វើជាមមៀតចូលភ្លើងចូលរួមការបោះឆ្នោតបែបនេះទេបើមិនទៅបោះឆ្នោតគឺដើម្បីបញ្ចប់របបផ្ដាច់ការក្បត់ជាតិនៃអាខ្វាក់ហ៊ុនសែនទោះជាមានឬគ្មានវត្តមានបកសង្គ្រោះជាតិក៏ដោយតែនៅថ្ងៃទី2ឧសភានេះនៅសហរដ្ឋអាមេរិកសមាជិកបកសង្គ្រោះចោលបានរួមប្រជុំគ្នាដើម្បីសម្រេចថាតើគេនឹងធ្វើពហិការឬយ៉ាងណាព្រោះមកដល់ថ្ងៃនេះគេពុំទាន់បានសម្រេចអ្វីទាំងអស់ហើយគេរង់ចាំមើលការវិវត្តនៃស្ថានភាពនយោបាយនៅកម្ពុជាតាមពិតអ្នកដែលអនុវត្តសកម្មភាពនានាដើម្បីរំដោះកម្ពុជាគឺប្រជាជាតិខ្មែរសេរីភាពមានតម្លៃដែលប្រជាជាតិខ្មែរត្រូវតែសុខចិត្តបង់ថ្លៃដើម្បីទាមទារឲ្យទទួលបានសេរីភាពនេះមកវិញសេរីភាពនឹងពុំធ្លាក់ពីលើមេឃដោយស្រួលស្រួលមកក្នុងកណ្ដាប់ដៃនៃប្រជាជាតិខ្មែរបានឡើយដូច្នេះប្រជាជាតិខ្មែរត្រូវតែងើបអនុវត្តសិទ្ធិសេរីភាពរបស់ខ្លួននាំគ្នាកុំទៅបោះឆ្នោតថ្ងៃ29កក្កដា2018គឺដើម្បីទាមទារឲ្យមាតុភូមិកម្ពុជាទទួលបានឯករាជ្យនិងបូរណភាពទឹកដីនិងទាមទារឲ្យប្រជាជាតិខ្មែរមានសិទ្ធិសេរីភាពអាចអនុវត្តលទ្ធិប្រជាធិបតេយ្យព្រោះអ្វីៗក្នុងរបបអាខ្វាក់ហ៊ុនសែនបច្ចុប្បន្នកំពុងក្លាយជារបបត្រពងអាខ្វាក់ទាំងស្ថាប័នស្ដេចទាំងស្ថាប័នសភាចៅទាំងស្ថាប័នរដ្ឋាភិបាលក្បាលធំខ្លួនតូចទាំងស្ថាប័នតុលាការអាយ៉ងទាំងកងកម្លាំងទ័ពមជ្ឈបាយបំបត្តិស្ថាប័នត្រពងទាំងនេះគឺប្រជាជាតិខ្មែរត្រូវតែងើបទាមទារដើម្បីផ្លាស់ប្ដូររបបទោះតាមហិង្សាឬអហិង្សាក៏ដោយព្រោះគឺជាសិទ្ធិមនុស្សជាតិដែលប្រជាជាតិខ្មែរត្រូវតែងើបទាមទារដើម្បីទទួលយកយុត្តិធម៌ស្របតាមឆន្ទៈនៃប្រជាជាតិខ្មែរ
ปัจจุบันเอาไว้ไว้คือจะยุนกาในระบบนาคาอาคาออนไซน์คือการบอชนาวตามสมบอกครับหรือการบอชนาวคลายคล้ายโดยเปียลูกเซย์โรนาสมิธเพรสิตในองค์การสหประชาชาติประจำประเทศกัมพูชาอิเล็กชันนอตเจนโนอินเพราะระบบประชาชนในยมก่อเชื่อสมบอกสำหรับการเปลี่ยนระบบอาคาออนไซน์ฉบับจิตปลัดกาสเพียเจ้าพวกคือเจ้าสเพียเมียนชมัวตายสมบอกกล่าวรับทับปีบาตกระลุยขบาลทมครวนโต้คือเจ้าสถาบันตามสมบอกกล่าวตัวอวัยวะคือทันเลอะสกได้สมรัตตามบอบมวดอาควะฮอนไซน์รีไอซอนตะเพียบและอาควะบังฮายประประเจจิตขมายนังอันตรเจจก็เจ้าสมบอกกล่าวได้สเทระเพียบได้เวียนในเย้คือสเทระเพียบโดยอมเปิลอมเปย์โดยชนะอาภิวัตปฏิกรรมปเจี๊ยคือเจ้าอาภิวัตสมบอกกล่าวดำใบบอมราในตนปะปวกกรมกรัวซานังจะวายระบบอาคาฮอนแซนปลัวอาคาฮอนแซนเวอาจบัญเชียใจกรมเอาจับจองหรือดอนแรงปีปนธเนียเกียโดยการในยักบนชายละมาในกอเวียมันมีนสิกได้คลาหานดอกแรงนักใส่เตปันนี้พ้องคือรถอำนาจได้คบคัดสมกระล้มสำหรับเมสหชิปเมองกาปะริธานเมปะประชังเนี่ยริกุนเนี่ยกาสายปลัวประปวนตุลากาหรือรัฐกาอาควะตมบานซึบองเกตามวิทยานาการไอเกรตนามวยดำใบเราคิดตะกอปดบาเตเอาไว้เจมูลหัดในระบบรายการในกัมพูชาคือวัตเมียนอาควะออนไซน์เอาไว้เชโกไดในระบบเสรีคือสถิตเสรีเพียบในประชาชนขมายเอาไว้เชโกไดในเกิดปรุงเพียงปารีมาภายใบตลาเมย์ปวนพรำบุญรายการสับมวยคือเกิดดำไรเอาไอเพียกีแต่งบุญนอมคเนียเฟอร์ไอบานสำรัดตีมวยดำใบนอมเมาชูนกัมพูชาในไอกระเรียนังโปรนะเพียบตะไดตีปีนอมมอกในสถิสไลเพียบจูนประจิตจิตขมายเอาไว้เจียกัตตาอาจรมเลี้ยรมเลื่องรอบบอบอาควะบานคือประจิตจิตขมายนังอันตรจิตขนงกรอบขันในสกรรมเพียบเจียปะในวัดกาชุกเอาไว้เจียโกดาในวัดตะเมียนรอบบอบรายการในอาควะฮอนซานในกัมพูชาที่มวยคือกระดับกระดับกัมพูชาดำใบบอมราจะวายุนจันที่ปีดำใบบอมพลายจับสมบัติเชียดครบแบบยังดำใบพวกเวียคลายเชียเนี่ยเมียนมหาศาลที่ใบตามกาบอมแปะปุ่งระงรบบอบรายการเลือกรบสถาบันคือดำใบอาควะฮอนซานเวียไอกรุกรองกัมพูชาอ้อยบานยูเชียงเกและครองไปพบโลกดำกำนัดในระบบรายการอาควะฮอนซานที่มวยคือเมาปีอาควะฮอนซานเวียเทียดเจียกรมนิคมายกรอห้อมปลปอดที่ปีคือเมาปีมหัจตายุนนำไปเลียนเปลี่ยนเทืออนาในกรมเลือกกัมพูชาเทือดำรับตามรุสีได้ยกประเทศชิดมาภัยเทือเจียรนอบหรือโดยมหัจตายุกโกสลาวีได้ยกประเทศชิดดับเทือเจียรนอบหรือก็มหัจตาฉันได้ยกประเทศติเบตเทือเจียดันได้ระบอกลุ่นดูชนะกาดอกดาวทมทดในระบบอาควาฮอนแซนคือการเมาตามกาเกงยกประยาวขนมกาบอมพลันทนเทียนกรรมปเชียโดยจะทนเทียนทอมปเชียเชียประเชยเจรายละตามกาบองกราบประเชียชิดได้เฮียนเงือประชังเวียตามกาประพฤติอำเภอปกรลุยกรุบกระซ่วงพรัวรัฐผิดบาลบาลทมครุนโตขมิ้นประสัตเพียบตายคือดำใบใจเลียบสการะในขนมปะประเชียชนระบาเวียนั่งตามการกระดอกรับตุลากาดำใบอาจจอดประกันจับเนี่ยประชังหรือประเชียชีตโสตรังดักก็ตามการกระดอกกระดับกองตัวดำใบบ่มพันบ่มไพยมันเอาเมียนจรณาสนาหาชีตเงือบรมดอกชีตเอาไว้เจ็บพลอากระในระบบอาควาฮอนไซน์คือเจี๊ยบบ่มไพยบ่มพ่ออ่อนเมียนปะในวัดบังโฮเชียมเชียบผมรวยปลุกน้อมอ่อนเมียนกาซองสักปลุกตีนาเมียนกาเก็บสังกัดตีนุ่นดังเมียนกาเรือบ่มราอาจอ่อยอ่อนตระจิตโดยเจียนานิคมยวนฮานอยโจลหมกตรวจรากรรมปุชีอาจอ่อยจักรพรรดิเศรษฐกิจฉันเฉลี่ยหมกโรคสีอายุติดท้อต
กงจำนั้นบังคับประยักในประเทศเจ็ดขมายนั้นบังพลานทนเทียนประเทศกัมพูชีปริยาชนรวมกลุ่มคือประเทศเจ็ดขมายมาดองเตี้ยได้ทรวบานสกอลมหาตกเวตเนียเจียจันเลิกมักห้าคือในกัมพูชีหนึ่งเมียนกับสำลับขมายเจียยะทาฮัดมาดองเตี้ยจะเลิกตีใบอาควะเวียปลายจตุสะบรรลัยปีวัตเมียนสังเกตแบบนี้สามกากลุ่มเรียมทเวสังเกตบาเวจันชนาวดามใบบำเพ็ญบำเพ็ญประจิตเจตขมายเอาคลาดร่วนมันเฮียนเงือบเตรียมเตี้ยสไรเพียบเชี่ยมนุษย์เสียเต้เอาไว้เชี่ยมูลฐานคริขนองระบอบเสรีที่มวยคือสติสไรเพียบเชี่ยมนุษย์เสียเต้ที่ปีชาวเลกาอาภิวัตสันตเกตสไรติพซาที่ใบชาวเลตุ่มแนตจำลองออนตรเจตตามการกรบฉบับออนตรเจตกรุ๊ปกรองโดยสถาบันออนตรเจตเนียเนียโดยจีองกาสหประชาเจตหนึ่งประเทศสไรเนียเนียคือนำใบกาเปียประเทศเจียมเมตุภูมิพ้องกาเปียไอเกรปโรนาพิตรใดในกัมพูชีพ้องได้เจียกรอบคันจำบัดสำหรับสถิสไรเพียบหนึ่งลัทธิประชาธิปไตยได้เกิดปรมเพียงปารีมาภัยใบตัวล้ามาปลอมปรำบุรกายสมวยดำไรเอาไอ้กัมพูชีลบเจ้าสันธิสัญญาอายุติพอทเวเพียกีอาสมเพียบกาลปิชนามวยปอมประมวลรอยจัดและประมวลมวยปอมประมวลรอยแปดสิบมวยมวยปอมประมวลรอยแปดสิบปีมวยปอมประมวลรอยแปดสิบใบมวยปอมประมวลรอยแปดสิบพรำแต่รัฐบาลอาควาฮอนซันมันบานลบสันติสัญญาแต่งนิติบายเจ็ดเพื่อสันติสัญญาบำเพ็ญบรรทายปีปอนพรำให้บังคอมออสไลไซฮามันนี้ประทับตราบำรายุนานานิกุมหนึ่งบำราระบอบรายการระบอบเวียโดยปลอมเมียนสไลติงมงทาบามันประทับตราเลือสันติสัญญาปีปอนพรำนิติอาควะเวียนังรมดีระบอบริเจนยมติปีนี้ดักจมนัวดาวระบอบซาเทระนรสวิ่งรัวกลับบรรจบในการเรบอมราในประจิตจิตขมาคือวัตเมระบอบเสรีดำไปก่อสร้างสันตเพียบดำไปอาภิวัตสัตกิจขนงประปวนเสรียุติทอขนงและคันบำบัดอำเภอปกระลุยดำไปบำราประจิตจิตขมาจังมูลรักษากาเปียซ่อนแต่สกสังคมนั่งรักษากำลังอาภิวัตสัตกิจสังคมกิจขนงใจระเพียบดังนี้คือจะโกลด้าในกัจปรมเพียงปารีมาไปใบตัวลาไม่ปวนประมวลรายการสับมวยได้เตรแต่คล้ายเจอมูลฐานฉบับสำหรับดอกสายปัญหาขมาจับปิดทั้งไงมาไปใบตัวลาไม่ปวนประมวลรายการสับมวยเมามูลฐานนี้บางคล้ายเจอมูลฐานครึ่งในปฏิบัติการชุกหมกดอกเป็นปัจจุบันตายกรมอาควะเวียนลมคะแนนเทวเพลือกบกเจ็ดเบาประขมาให้ใบเจ็บปลอกกะดักกากบัดจิตถ้าเกิดปลอมเปลี่ยงปารีมาไปใบตลาไม่ปลอมประมวลรายการสมัยนี้บานสลับบัดเต่าหายปวกเวียรับสายเนะนองคะแนนทเวบอลรวมลักทั้งไงกันเชียร์ยวนปลอมเปิลแมกกะลาไม่ปลอมประมวลรายการสมบูรณ์วิ่งหายนองคะแนนบอมพลิกมือเงยมือเท้าทั้งไงมาไปใบตลาไม่ปลอมประมวลรายการสมัยได้อันตรายจิตจังมูลเจ็บใจอังกาสหประชาชาติบานนอมคณิตะตังปรกุลเอากรรมประเชียนังประเชียจิตขมายดำใบคลายเชียปรเตอไอกระเรียดหายประเชียจิตขมายคลายเชียประเชียจิตเมนสถิสไรเพียบอนวัตรับทิประเชียตะปไตบ้านดูชนะไอกระเรียดนังโปรณะเพียบกรรมประเชียคือจะโกนลายตีมวยระบอบประเชียจิตขมายแต่อาควะเวียขบกรรมประเชียเวมันบานลบเจ้าสันธิสัญญาเทวเพียทีอายุติทอชนำมวยปลอมประมวลรอยจัดสับประมวลมวยปลอมประมวลรอยแปดสับมวยมวยปลอมประมวลรอยแปดสับปีมวยปลอมประมวลรอยแปดสับใบมวยปลอมประมวลรอยแปดสับประมเทศใบเชียเพลเทวสันติสัญญาบำเพ็ญบรรทายปีปอนประมดอสุปรเพียบเอาสันติสัญญาจ่าขังเรือนี่จะเว้นโดยชนะอาควะเวียมันซ้อมต่อตัวบางกตยัวเชียเวียเรบโบรอเมียนเงียเชียสมดัดแปะกายเมียประมูลายเวียคือจะจนปัญกากระบอกเชียดเดรชานหมกเลือประเชียดเชียดขมายคือเวียได้เรียเรียงมันเอาตุลากาโกนกัดขมายกระหอมเราเคยกาปึ๊ดเลือกรมขมายกระหอมปลปดหนังกรมขมายกระหอมนิยมยุนบางเมียนกาปึ๊ดหนังเมียนยศแต่ท้อนุกอกเมียน
ការលើកឡើងទោសពីស្មារតីនៃប្រជាជាតិខ្មែរដែរហើយក៏គ្មានការផ្សព្វផ្សាយជាតិបានដែរនេះហើយដែលក្លាយជាប្រភពសំឡាប់ខ្មែរជាយថាហេតុម្ដងទៀតនៅកម្ពុជា គណៈទី2គឺរបបសេរីលទ្ធិប្រជាធិបតេយ្យសម្រាប់ប្រជាជាតិខ្មែរតែអាខ្វាក់ហ៊ុនសែនជាកម្មាភិបាលខ្មែរក្រហមប្រេបផ្សាយបែរជាបង្ក្រាបប្រជាជាតិខ្មែរដែលចង់ទទួលបានគោលដៅទាំងនេះទៅវិញដល់ពេលដែលប្រជាជាតិខ្មែរហ៊ានធ្វើសកម្មភាពស៊ីវិលមិនគោរពច្បាប់រដ្ឋអំណាចដូចនៅប្រទេសអាក់មេនីហើយឡាដេសូបេអ៊ីសង់ ហើយប្រកាសថាការគ្រប់គ្រងនៃប្រជាជាតិអាក់មេនីគ្រប់គ្រាន់ហើយដើម្បីលោកអាចក្លាយជានាយករដ្ឋមន្ត្រីបានបដិវត្តការជួបជឿថាប្រជាជាតិខ្មែរក្នុងសកម្មភាពសហការជាមួយអន្តរជាតិនិងថ្នាក់ដឹកនាំនយោបាយស្នេហាជាតិសង្គមស៊ីវិលកម្មករកសិករទាហានប៉ូលីសនគរបាលនិងមានលទ្ធភាពសមត្ថភាព អាចទទួលបានជោគជ័យជាដាច់ខាតក្នុងរយៈពេលខ្លីដូច្នេះសកម្មភាពតស៊ូឬបំរើនៃប្រជាជាតិខ្មែរបែបនេះគឺដើម្បីការពារមាតុភូមិគឺដើម្បីសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរគឺស្របតាមកិច្ចព្រមព្រៀងប៉ារីស 1391គឺស្របតាមធម្មនុញ្ញអង្គការសហប្រជាជាតិ គឺស្របតាមសេចក្តីថ្លែងការណ៍ជាសកលនៃសិទ្ធិមនុស្សគឺស្របតាមសេចក្តីថ្លែងការណ៍រួមនៃ45ប្រទេសនៅក្នុងក្រុមប្រឹក្សាសិទ្ធិមនុស្សកាលពីថ្ងៃ 21 មីនា 2018សហការជាមួយនយោបាយសហរដ្ឋអាមេរិកនយោបាយអឺរ៉ុប សហរដ្ឋអាមេរិកនិងសហគមន៍អឺរ៉ុបកំពុងបន្តពិចារណាយ៉ាងដិតដល់ថាតើគេត្រូវដាក់ទណ្ឌកម្មលើការអនុគ្រោះពន្ធលើទំនិញនាំចូលសហរដ្ឋអាមេរិកអឺរ៉ុបពីកម្ពុជាឬទេក្នុងក្របខ័ណ្ឌច្បាប់អនុគ្រោះពន្ធ EBA Everything But Arms គឺលើទំនិញគ្រប់បែបយ៉ាងទាំងអស់លើកលែងតែអាវុធអឺរ៉ុប គេនឹងបញ្ជូនប្រេសិតទៅអង្គការនៅកម្ពុជាពីការសម្លាប់លទ្ធិប្រជាធិបតេយ្យនៅខែមិថុនា 2018ខាងមុខនេះដូច្នេះកម្ពុជានិងប្រជាជាតិខ្មែរត្រូវតែឈ្នះលើរបបអាខ្វាក់ហ៊ុនសែនជាដាច់ខាតនេះជាយុទ្ធនាការនៃបដិវត្តន៍ការឈូសព្រោះជាយុទ្ធនាការធ្វើជាមួយប្រជាជាតិធ្វើដោយប្រជាជាតិ ព្រោះជាសហការជាមួយអន្តរជាតិផងសហការជាមួយលោកសេរីដើម្បីបង្កើតរបបនីតិរដ្ឋរំលាយរបបផ្ដាច់ការអាខ្វាក់ហ៊ុនសែនក្បត់ជាតិឲ្យបានបដិវត្តការឈូសប្រកាសសូមឲ្យប្រជាជាតិខ្មែរបង្កើនសម្ពាធបន្តិចម្ដងបន្តិចម្ដងពីគ្រប់ទិសទី ឲ្យបានធំជ្រៅជ្រះដើម្បីជួយធ្វើឲ្យសម្ពាធពីអន្តរជាតិមានប្រសិទ្ធភាពគឺដើម្បីបម្រើកម្ពុជានិងប្រជាជាតិខ្មែរអ្វីជាសម្ពាធអន្តរជាតិគឺជាសម្ពាធតាមការទូតផងសម្ពាធនយោបាយផងសម្ពាធសេដ្ឋកិច្ចផងសម្ពាធសិលធម៌សម្ពាធតាមច្បាប់អន្តរជាតិផងសម្ពាធ ជាជំនួយមនុស្សធម៌សម្ពាធបច្ចេកទេសដើម្បីជួយគ្រប់គ្រងកម្ពុជាឲ្យទទួលបានអភិបាលកិច្ចល្អជាក់ស្ដែងព្រោះសម្ពាធអង្គការសហប្រជាជាតិនឹងមានឥទ្ធិពលនិងប្រសិទ្ធភាពតាមរយៈសេចក្តីសម្រេចនៃក្រុមប្រឹក្សាសិទ្ធិមនុស្សតាមរយៈសេចក្តីសម្រេចជាយថាហេតុនៃក្រុមប្រឹក្សាសន្តិសុខ តាមរយៈមហាសន្និបាតនៃអង្គការសហប្រជាជាតិបច្ចុប្បន្នគឺតាមរយៈសកម្មភាពនៃប្រេសិតពិសេសនៃអង្គការសហប្រជាជាតិដែលជាមរតកនៃកិច្ចព្រមព្រៀងប៉ារីថ្ងៃ 23 តុលា 1991 ព្រោះ
สัมเปียตูดหนึ่งเซตกันอันตรายเมนตุ่มงนคลั่งโดยเฉพาะสัมเปียปีสหรัฐอเมริกปีเอรอปปีออสเตรเลียปีแคนาดาปีญี่ปุ่นละโปรแกรมปัจจัยผมอาจรวนเลยไอเก่ามันเองมาลองเทียบโดยระบบขมายกระห้องปลปดได้อาควาคอนเซนกำปองพรองเปรียบถ้วยลางเวงจะมวยประเทศฉันจะมวยประเทศยุนพรัวประเทศเจ็ดขมายเกย์ผมยุลพร้อมรู้ในขนมระบบแบบนี้จะลายรีไอสัมปิดเนียนี้โดยเจสัมปิดตามกาปะตถาคาเลือดระดักนอมขมายสัมปิดจะกับบงโกตรอบสัมบัติขณะดักน้อมขมาในสหรัฐอเมริกในยุโรปในออสเตรเลียในแคนาดาละอาจบังคับออยกัมพูชีเงี้ยมาดาขนมพลอยไตรวิ่งไปเชียร์เจ็ดขมาไตรแต่เตรียมเตรียมยกตรอบสมบัติได้กรมบักเชียร์ราชการบ้านประมูลยกเทวดาทนเทียนตัวครูระบบวิจิตรกันลาสัตว์ตะวันมกหายคือจับตังติดไงประเปิลแมกกะรามวยปวนประมวลรอยจัดและประมวลเมาในประเทศบราซิลในประเทศโกเรคันตะบงตุลาการไอกระเรียขนมประเทศนิเตรตเซรีเก็บบานตอนเตียอัดและประเทศในตะปไดปกระลุยจัดดักกกนี่หายก็จะยึดแต่ท้อในขนมระบบนิเตรตเซรีเชื่อรวมสัมปิดปีประเทศเจ็ดปลายขนมสลกนังกลายสลกคือจะสัมปิดได้เพราะในใจจุ่มเนี้ยพัดปลดเอากำเชียนในประเทศเจ็ดขมายบาประเจี๊ยดขมายจังคือระบบรายการในอาควาออนไลน์ได้พิจารณานำใบบำราประยาตรซาเวียบำราปะโปเวียบำราปะประเจี๊ยจนยุนบำรายุนอาณาในกรมฮานอยได้บางกัดปรุงประตูด้านใดก็โดยจะก่อตรอละเอาแต่ยุนให้บำราจะกระปวดเศรษฐกิจฉันได้บรรโตเก่งประวันจำรันเศรษฐกิจขมายบำราประเทศฉันนั้นประเทศจนๆลูกชนะขนมครุฑการในปฏิบัติการชุบไตรแต่ชนะในกัมพูชาเพราะคือเจ็บปะในวัดเจนิกนิรันที่นาเมนกาเก็บสังกัดที่นู่นนังเมนกาเรือบอมระครุฑเปเวเลียเพราะคือเจ็บปะในวัดนำใบบอมระมนุษย์เจ็ดนำใบบอมระประเทศเจ็ดขมายนำใบบังการนังปุ่งรังระบอมลิเตอร์ล็อกนำใบประเทศเจ็ดขมายอาจรวมมารัวขนมมดนะเพียบเสรีเพียบยุติทอดจะมวยสหกรมอันตรายเจ็ดกล้อมดำโบนในองกาสหประชาเจ็ดนังฉบับอันตรายเจ็ดเสรีเนี่ยนี่ได้ประเทศสมาชิกในองกาสหประชาเจ็ดเมียนสถิตตัวบ้านโดยฉะนั้นส้มประชาเจ็ดขมายมวยหนักก็เพื่อตามสักใดอมเปลี่ยนเดือนในปฏิวัติการชุกกลมน้อมคะแนนโจรวมบอชนาวด์โดยบ่มมีโจเพลิงพรัวกาบอชนาวด์นี่ผมแมนจะกาบอชนาวด์ตรมตรายเต้คือจะกาบอชนาวด์คลายคลายบันเล็มบันล้อมดำใบระบบอาคาออนแสนเวียอาจบันโตเบาประตรวจตราประเจี๊ยจิตขมายบันโตเต้พรัวประเจี๊ยจิตขมายแต่งอ้อไตรแต่น้อมคะแนนกาเปียมิตรภูมิกัมพูชีนังกาเปียประย่อยระบบประเจี๊ยจิตขมายเฉียบมนสันตัวเชียประเจี๊ยจิตขมายได้ความเตาปะสองครัวเจ้าประเจี๊ยจิตขมายได้เจนักสนาหาจิตมันความเตาปะนาก็ได้ก็ไตรแต่นอมเครื่องเงือบถือแปะหิกากรมโจรวมบอชนาวดอนนัตยานุกลเพียบเอาระบบอาควาคอนแซนดำใบเว็บอาจประกาศท่าคือประเจี๊ยจิตขมายได้บานประกลอมนาจเอาเวียนี่คือเจียสหกาในประเทศเจ็ดขมายเฉื่อยมวยอันตรายเจ็ดดำใบจุกใจในมิตรภูมิการประเทศนั้นประเทศเจ็ดขมายชุมเรียบเรียบบองพอนจนรวมเจ็ดได้สลับบรรจุปฏิวัติการชุกแต่งขนมสลบแต่งไกรสลบโสมอกุล